วินาทีบอสนก พงศกร เกณฑ์ไพร่พลทีมงานของเสียงวิหค ดักซุ่มอวยพรเซอร์ไพรส์วันเกิดให้กับบอสณุในค่ำคืนที่ผ่านมา กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว ในคลิปนี้เป็นเรื่องราวที่ดีเกี่ยวกับหัวหน้าวงหมอลำและทีมงานผู้บริหาร ซึ่งเป็นวันเกิด เป็นวันที่สำคัญ เป็นวันประสูติเนาะ ของคนหนึ่งแหละที่สำคัญในเสียงวิหค ขอทักทายสบายดี FC ของเจเบาลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยแล้วก็ฝั่งลาวเนาะ อากาศมื้อนี้ก็เป็นจั่งใด คลิปนี้เป็นคลิปที่สอง มาพบมาพ้อกัน คลิปทำอิดก็เกี่ยวข้องกับน้องอาย เซอร์ไพรส์วันเกิด แล้วก็กล่าวอวยพร คำอวยพรที่เฮ็ดให้ทุกคนหัวเราะบ่หยุดบ่หย่อนต่อหน้าคนเรือนหมื่น และคลิปนี้ก็เป็นคลิปเกี่ยวกับเรื่องวันเกิดเช่นเดียวกัน แต่ว่าผู้ที่อวยพร ผู้ที่ดักซุ่มเซอร์ไพรส์ นั่นก็คือหัวหน้าวงใหญ่เนาะ ก็คือนก พงศกรนั่นเองเนาะท่านผู้ชมเนาะ ซึ่งย่านุและนก พงศกรนี่เป็นเพื่อนฮักเพื่อนแพงเพื่อนตายกันเนาะ พากันก่อตั้งวงเสียงวิหคมาเนาะ ประคับประคองเนาะ และนก พงศกรนอกจากจะอวยพรวันเกิดเมื่อคืนนี้แล้ว เพิ่นก็ยังได้ออกมาโพสต์เคลื่อนไหวร่ายยาวเต็มหน้ากระดาษ เกี่ยวกับบอสณุ เกี่ยวกับย่านุ ว่าเพิ่นมีความรู้สึกแนวใดต่อผู้ชายคนนี้ ไปฟังพร้อมๆ กันเลย เจเบาลาวจะอ่านให้ฟังและช่วยกันวิเคราะห์ว่าสองคนนี้เขามีความฮักความแพงจั่งใดต่อกันเนาะ ไปฟังกันเลย ลาวบอกว่า แฮปปี้เบิร์ธเดย์ ว่าซั่น แม่นะครับ แม่อีกคนของหนู นก พงศกรจะแทนตนเองว่าหนู แทนบอสณุว่าแม่นะท่านผู้ชมเนาะ เฮาคือคนที่ร่วมทุกข์ร่วมสุขของจริง ต่อให้มีปัญหา นินทาว่ากันกี่ครั้ง ทะเลาะกัน จนคนอ้อมข้างรำคาญ สุดท้ายเฮาก็ตัดสินบ่ได้ เพราะเฮายึดติดคำว่าครอบครัว แม่ ลูก และคำว่าพวกเฮา บ่แม่นของข้อย บ่แม่นของเจ้า แต่เฮาคือครอบครัวแท้ๆ หนูลำบากมา แม่ช่วยพยุง แม่ลำบากมา หนูช่วยพยุงแม่ มันมีกันส่ำนี้ ขอบใจทุกอย่างที่ทำให้เฮาเป็นแม่ลูกกันมา 8-9 ปี บ่เคยลืมผู้ชายคนนี้ที่ชื่ออ้ายณุ วันแรกฮู้จักกัน ฮักแม่แนวใด วันนี้ยิ่งฮักแม่หลายขึ้นกว่าเดิม จับมือกันไปนานๆ จนได้ไปเผาตึกๆ กันนะครับแม่ หนูบ่เคยขออิหยังแม่เลยในชีวิต ผู้ชายที่แม่บ่เอาแล้ว เอาอิหยังคือว่าจั่งซั้น ผู้ชายที่แม่บ่เอาแล้ว ไล่เข้ามาหาข้อยจัก 20 คนแหน่เด้อ โอ้ เข้าใจบ่ทุกคน ข้อยสิให้ แม่นหยังนี่ ข้อยสิให้เอกวีช่วยอุปถัมภ์ เจ้างามและหมานมาก อะไรที่แม่ชอบ อะไรที่แม่ทำแล้วมีความสุข ไม่เดือดร้อนใคร ทำไปเลย ไม่ต้องกลัว ลูกจะอยู่ตรงนี้ และซัพพอร์ตแม่ตลอดไป จนกว่าชีวิตจะหาไม่ได้ โอ้โห ทุกคน นั่นหมายความว่านก พงศกรให้อภิสิทธิ์กับบอสณุ เฮาก็เข้าใจแล้วแหละเนาะ คือเขาเว้าหยอกเว้าใยกัน อาจจะเป็นเรื่องจริง เรื่องว่าย่านุมักผู้ทรงมักผู้ชาย อาจจะเป็นเรื่องจริง และนก พงศกรก็บอกว่า มักแนวใดให้แม่เฮ็ดแนวนั้นไป อย่าสุกัก อย่าสุกัว อย่าสุย้าน คือเวทีและครอบครัวของเสียงวิหค อาณาจักรของเสียงวิหค คือมอบสิทธิ์อำนาจให้ลาวเฮ็ดได้ตามใจ ลาวมัก ลาวชอบ ลาวนิยมแบบใด คือให้ลาวเฮ็ดไป อย่ากัก บอสนก พงศกร จะประคับประคองและสนับสนุนซุกยู้ตลอดเวลา อันนี้แหละคือเพื่อนเป็นเพื่อนตายในภาษาลาว ภาษาอีสานว่ากัน ท่านผู้ชมเนาะ ลาวบอกว่าน่ะ พี่ชายคนนี้ผู้ชื่อว่านุบ่ต้องการอีหยัง และก็บ่เคยขออีหยัง มุ่งมั่นตั้งหน้า ทำการทำงาน ช่วยนกพงศกรประคับประคองวงเสียงวิหค ช่วยนกพงศกร ช่วยลุงใหญ่ ดูแลบรรดาสมาชิกลูกๆ เต้าๆ ภายในวง จนก่อให้เกิดมีวงเสียงวิหคมาในมื้อนี้ ไปเบิ่งคลิปนี้สั้นๆ ตอนนกพงศกรดักซุ่มที่จะอวยพรวันเกิด แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย แม่อ้อยออสเตรเลียนะครับ ขอบคุณแม่เตี้ยจิรพรจากฮ่องกงนะครับ พระอิรดี ขอบคุณจากแม่ฮักและโค้ชเกียรติศักดิ์นะครับ โอ้ย ดีหลาย 69 เป็นหยัง เฮ็ดข้อสอบได้บ่ฮู้บ่เลย เป็นหยังอีกล่ะบัดนี้ เชื่อบ่ เชื่อหยัง อันครูเฉลยข้อสอบภาษาอังกฤษ เป็นจังไดบัดนี้ คะแนนเต็ม 40 หนูได้เท่าไหร่ หนูได้ 3 ลูกบ่ได้หันบาท บ่เป็นหยังดอกลูก ถ้าบ่ได้เกิดอยู่ในประเทศ ถ้าเกิดอยู่ภาคอีสานจะเป็นเงินมัน เป็นหยังล่ะ เออ เป็นตาเกิดอยู่ดอกเจ้ เจ้แม่มันสิคุยกันเลย Happy birthday to you ไปยาวไปเฮา Happy birthday to you Happy birthday Happy birthday Happy birthday to you Happy birthday to you Happy birthday to you ขอให้ได้ผัวที่รัก ขอให้มีแต่คนดีๆ เข้ามาในชีวิต แล้วก็ขอให้ปังๆ รวยๆ ไปด้วยกันนะครับ โอเค ทุกคนเห็นหรือยัง ฮู้บ่ว่าการเซอร์ไพรส์ครั้งนี้น่าจะได้รับการร่วมมือจากน้องๆ หน้าเวที โดยเฉพาะคือน้องอาอาย คือช่วงนี้ย่านุกำลังคุยกับน้องอาอาย กำลังเฮ็ดกิจกรรมกับน้องอาอาย เว้าตลกเว้านัวหัวม่วน คือบอสนุต้องได้มาประคับประคอง ต้องได้มาดูแลน้องอาอาย ช่วงคอนเสิร์ตน้องอาอายเนาะ หรือว่าหลังจากจบคอนเสิร์ตน้องอาอายแล้ว กำลังมีการเว้านัวหัวม่วน ทักไถ่ทักถามกัน ถามเรื่องข้อสอบ ข้อสอบ น้องอาอายก็เสนอเรื่องข้อสอบ เมื่อวานนี้เรื่องการไปสอบเนาะ เพื่อว่าคั่นเวลา เพื่อว่าดึงเวลาไว้ เพื่อจะให้ทีมงานเสียงวิหค แล้วก็นำหน้าพาทางโดยนกพงศกรนั้น ได้กะเกียมเค้กวันเกิด แล้วหลังจากนั้นได้โอกาสบอสนกพงศกรก็เปิด Happy Birthday to you ออกมา โอ้ คนเต็มหน้าเวทีและต่อหน้าคนเรือนหมื่น อันนี้ก็หมายถึงความฮักความแพง ความไว้เนื้อเชื่อใจ เขาเอิ้นว่าน่ะ ความฮักความแพง จากจิตจากใจของนกพงศกรอยากมอบให้วันเกิดของย่านุ มันเลยเฮ็ดก่อให้เกิดบรรยากาศที่อบอุ่นแจ่มใส และเกิดบรรยากาศให้เขาสองคนฮักแพงกันยิ่งๆ ขึ้น และพร้อมนั้นก็ยังมีพยานฮักคือน้องอาอาย สองคนนี้คงจะบ่จากไปไส คงจะอยู่ประคับประคองซุกยู้ผลักดันน้องอาอาย ให้ไปเป็นดวงเป็นดาวให้ได้นะท่านผู้ชมเนาะ คลิปนี้ก็ขอฝากฝังไว้ส่ำนี้ เรื่องราวดีๆ ของทีมงานเสียงวิหค ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย